ค่ะ กราบสวัสดีนะคะ กอยรีเจนโฮมค่ะนะคะ มื้อนี้นะคะ มีรถคันนี้เข้ามาใหม่ เป็นรถวีโก้นะคะ เครื่อง 2.5 ตัว G นะคะลูกค้า รถคันนี้นะคะ รถปี 2007 นะคะ แต่ว่าสภาพนี้เหมือนแบบบ่ค่อยได้ใช้งานเลยนะคะ แต่ว่ากอยมื้อนี้กอยมาเอาใจลูกค้าชาวอีสานของเฮาเนาะค่ะ หากลูกค้าท่านใดสนใจสิจะ รถราคาบ่สูงนะคะ ราคาอยู่ที่ 255,000 บาทนะคะลูกค้า กอยอาจจะจำบ่ได้เพราะกอยรีวิวหลายคันค่ะ รถคันนี้หนูก็จะบอกว่าเพิ่งจะเข้ามานะคะ ยังบ่ทันทำความสะอาดเนาะ ยังมีแบบว่าความสกปรกอยู่ รถมันกะหลายปีแล้วเนาะ แต่ว่าภายนอกโดยรวม ภายในโดยรวมโอเคค่ะลูกค้า เดี๋ยวกอยจะพาเบิ่งด้านหน้าก่อน เบิ่งห้องเครื่องด้านหน้าเนาะ อ่ะ เครื่องฟอร์จูเนอร์ เครื่องนะคะ เป็นเครื่องแบบใหญ่ 2,500 เครื่องคือกันกับฟอร์จูเนอร์เลย เป็นเครื่อง D4D นะคะลูกค้า สามารถขับเคลื่อนได้สบาย มีระบบหล่อเย็นด้วยเด้อคันนี้ มาเบิ่งหัวน็อตกัน เบิ่งภาพโดยรวมอาจจะสกปรกแหน่นะคะลูกค้า ต้องขออภัยนำ เพราะว่ารถมันเข้ามาหลายคัน แล้วกะช่างนี่เฮ็ดบ่ทัน ด้านบนอยู่เหมือนเดิมนะคะ เม็ดอาร์คยังคือเก่าเนาะ ป้ายยังอยู่คือเก่านะคะลูกค้า ชนวนกันความร้อนบอกเลยว่า เดิมจากโรงงานจะเป็นสภาพนี้ อาจจะเบิ่งออกนะคะ มาว่าเบิ่งหัวน็อตนะคะ หัวน็อตสวยนะคะลูกค้า บ่เคยขัน บ่เคยถอดนะคะ จะบอกเลยว่ารถคันนี้บ่เคยชนมานะคะ สวยเลย เดี๋ยวเรามาดูด้านหน้ากัน ด้านหน้านะคะ โครงสร้างยังคือเก่านะคะ ลูกค้าสังเกตเบิ่งนะคะ ยังอยู่คือเก่านะคะ บ่มีการคดการเบี้ยว บ่มีการชนมาเนาะ โดยรวมคันนี้กะค่อนข้างจะสวยเลย หากลูกค้าท่านใดกำลังสิหา หรือว่าหารถที่ใช้งานแบบไปขนของต่างจังหวัดเนาะ ติดต่อทางรีเจนโฮมคาร์มาเลยนะคะ เดี๋ยวมาเบิ่งยางกันนะคะ ยางนะคะ ยางเป็นยางปี 2018 นะคะ แม็กเป็นแม็ก 4 บอล กระจกมองข้างนะคะ แบบโครเมียมนะคะ เบ้ามือจับก็โครเมียมเหมือนกัน คันนี้นะคะ มีบันไดข้าง คันนี้ก็เป็นเกียร์ธรรมดาคือกันนะคะลูกค้า เป็นเกียร์กระปุก เดี๋ยวให้เบิ่งภายในนะคะ ภายในนะคะ โดยรวมแค่สกปรกนิดเดียวนะคะ แต่ว่าโดยรวมการใช้งานนะคะ ใช้ได้ปกติเลยค่ะลูกค้า ค่ะ อันนี้เป็นเบาะสีครีมเนาะ ถ้าเกิดว่ารถคันนี้ได้เข้าการล้าง การชง การแบบว่าทำความสะอาดแล้ว จะเป็นอีกคนละคัน จะเหมือนกับสกปรกคือกัน แต่ว่าทางเฮานี่เฮ็ดให้เบิดเลยเนาะ เบิ่งนะคะลูกค้า ภายในนี่ สภาพโดยรวมนะคะ บ่มีการผุพังแต่อย่างใดนะคะลูกค้า ไมล์อยู่ประมาณ 190,000 นะคะ แสนกว่าๆ แสนปลายเลย แต่ว่ารถ 7 ปีนี่ไมล์ส่ำนี่ถือว่าแล่นน้อยแฮะ วิ่งน้อยมากนะคะลูกค้า ใช้งานน้อยนะคะ รถคันนี้นะคะไม่มีการชนหรืออะไรมาเลยนะคะ ขอย้ำอีกทีนะคะลูกค้า รถคันนี้ราคา 255,000 นะ ผ่อนสบายอยู่ประมาณ 3-4 พัน ผ่อนได้เลยนะคะ แต่สภาพโดยรวมนี่เหมือนรถปี 2010 กว่าเลยเนาะ ด้านหลังนะคะเป็นแคปนะคะ อ่ะ นั่งสบายนะคะลูกค้า นั่งได้ 2 ถึง 3 คนเลย 3 ถึง 4 คนได้นะคะ มันเป็นเบาะใช้งานได้ปกตินะคะ เบาะนุ่มเลย เป็นเบาะหนังสีครีมนะคะ ด้านหลังกะค่อนข้างที่จะสกปรกนิดนึง ก็บ่สกปรกหลายนะคะ ด้านบนนะคะมีโรลบาร์ เขาเรียกว่าโรลบาร์เนาะ เป็นโรลบาร์นะคะ ตกแต่งข้างหลังนะคะ เดี๋ยวกอยจะพาเบิ่งนะคะ ด้านหลังมีบันไดขึ้นนะคะลูกค้า ค่ะ ถ้าเกิดว่าลูกค้าท่านใดที่ต้องการที่จะแบบว่า ให้รีวิวคันใดสนใจทักมาเลยค่ะ อึ๊บ อ่ะ ค่ะ เบิ่งโดยรวมนะคะ รถด้านหลังนี่ เหมือนรถที่แบบว่าปี 2000 กว่าขึ้นเลยนะคะ เพราะว่าการใช้งานเพิ่นนี่ ถ้าล้างออกเบิ่ง ถ้าลูกค้า เดี๋ยวกอยจะรีวิวตอนหลังชงให้ว่าเป็นสภาพแบบใดดีกว่าเนาะ ลูกค้าอาจจะแบบอยากเห็นสภาพที่แบบสวยกว่านี้นะคะลูกค้า แต่ว่ารถโดยรวมคันนี้นะคะ สวยอยู่แล้วเนาะ ขออนุญาตลงก่อนเด้อ มาปิดช่วยกันค่ะ ค่ะ เครื่องคันนี้นะคะ เป็นเครื่องดีเซลเนาะ ค่ะ หนูก็จะขอย้ำอีกทีนะคะ รถคันนี้นะคะ เป็นรถปี 2007 ราคาอยู่ที่ 255,000 บาท หากลูกค้าท่านใดสนใจที่จะผ่อนเนาะ ผ่อนน้อย 4,000 ต้นๆ หรือว่า 3,000 ปลายๆ นี่ ลูกค้าสามารถผ่อนได้เลยนะคะ ลูกค้า อยู่นี่นะคะ สามารถจัดไฟแนนซ์ได้หลายไฟแนนซ์เนาะ เครดิตดี ฟรีดาวน์ไปเลยนะคะ ลูกค้า ถ้าเกิดว่าลูกค้าท่านใดสนใจรถคันนี้เนาะ ติดต่อทางรีเจนท์โฮมคาร์ หรือเบอร์ด้านล่างนะคะ ส่วนวันนี้นะคะ เดี๋ยวกอยขออนุญาตปิดคลิปเพียงเท่านี้เนาะ เดี๋ยวถ้าเกิดว่ามีรถเข้ามาใหม่ แล้วกอยจะรีวิวให้เบิ่ง อาจจะเป็นเก๋ง หรือว่าเจ็ดที่นั่ง รถครอบครัว แล้วกอยจะรีวิวให้เบิ่งเนาะ ค่ะ เดี๋ยวคลิปนี้นะคะ กอยขออนุญาตปิดเพียงเท่านี้นะคะ ลูกค้า ขอบคุณค่ะ